영이 가난한 이는 복이 있나니 하늘의 왕국이 그의 것이미요 애통하는 이는 복이 있나니 위로를 받을 것이미요 온유한 이는 복이 있나니 땅을 기업으로 받을 것이미요 의에 줄이고 목마른 이는 복이 있나니 그가 배부를 것이미요 긍유를 베푸는 이는 복이 있나니 그가 긍유를 얻을 것이미요 마음이 순수한 이는 복이 있나니 그가 하나님을 볼 것이미요 화평하게 하는 이는 복이 있나니 그가 하나님의 아들이라 불릴 것이미요 의의를 위하여 박해를 받는 이는 복이 있나니 하늘의 왕국이 그의 것이미요 나로 말미암아 사람들이 너희를 욕하고 박해하며 너희를 대적하여 거짓으로 모든 악한 말을 할 때에 너희에게 복이 있나니 기뻐하고 크게 즐거워하라 하늘에서 너희의 보상이 크니라 그들이 너희 전에 있던 선지자들도 그와 같이 박해하였느니라 너희는 세상의 소금이니 소금이 그 맛을 잃으면 무엇으로 짜게 하리요 후에는 그것이 아무 쓸모도 없어져서 밖에 버려진 채 사람들의 발밑에 밟힐 뿐이니라 너희는 세상의 빛이니 산 위에 있는 도시가 숨겨지지 못하리라 등불을 켜면 톱 밑에 두지 아니하고 등잔대 위에 둔하니 그리하여야 집안 모든 사람에게 빛이느니라 너희도 이같이 너희 빛을 사람 앞에 비추어 그들이 착한 행시를 보고 하늘의 너희 아버지께 영광을 돌리게 하라 한글자막 by 한효정